แกงหน่อไม้ใส่อึ่งจ้า อุ้ย อุรัวคัก ไข่เน้นๆ เต็มท้อง บ้านกุ้งเพิ่นก็กินเนาะจ้า เครือตดหมาเนาะจ้าพี่น้องเนี่ย สวัสดีค่ะ มาพ้อกันเนี่ยจ้า กับช่องกุ้งพากินแบบบ้านนะจ้า มื้อนี้กุ้งได้เนี่ยแซ่บๆ จ้าพี่น้อง มาสู่กินนะจ้า นี่ เป็นเมนูที่แบบแกงฮ้อนๆ ยามเที่ยงๆ นะจ้า บ่ายๆ แซ่บแฮงนะจ้า เมนูนี่ แกงหน่อไม้ใส่อึ่งนะจ้าพี่น้อง มื้อนี้ อุ้ย ได้แนวแซ่บคักจ้า เบิ่ง หอมๆ ใส่ผักคะพร้อม แกงหน่อไม้ใส่อึ่งจ้า อุ้ย อุรัวคัก เบิ่งจ้า ใส่หมากอึพร้อม เห็ดหูหนูเนาะจ้า โอ้ย เบิ่งอึ่งจ้ะ ตัวบักใหญ่ แกงหน่อไม้ใส่อึ่งเนาะจ้ะ อึ่งแม่ไข่ เบิ่งจ้ะ อุ้ย ไข่เน้นๆ เต็มท้อง พิลึกพิลือเนาะจ้ะ หลายแฮง มาเด้อจ้ะ บัดนี้แซ่บๆ นำกันเนาะจ้ะ บรรยากาศท่งไฮ่ท่งนาเนาะจ้ะ โอ้ย ลืมเอาให้เบิ่งเนาะจ้ะ ผักพี่น้องเบิ่ง เคยกินบ่เนาะจ้ะ นี่ผักนี่ อย่าว่าแปลกเด้อจ้ะ เพราะว่าแถวบ้านกุ้งเพิ่นก็กินเนาะจ้ะ เครือตดหมาเนาะจ้ะพี่น้องเนี่ย เครือตดหมาเหม็นๆ เนาะจ้ะ เอามากินกับแกงหน่อไม้แซ่บๆ เลย มาจ้ะ บัดนี้ซิมดู จ้ำน้ำก่อน หอมผักคะ นัวอีหลี แกงหน่อไม้ ไม้สด เครือตดหมา ตะกี้เราจะย่างตำซื่อก็อยากฮากแล้ว เหม็นแฮง เครือตดหมาลองกินกับแกงหน่อไม้ลองเบิ่งเนาะจ้ะ เพิ่นว่าแซ่บ กลิ่นหอมมาจ้ะ กลิ่นหอมมาซ้ำ เหม็นๆ คือผักคะแม่จ้ะ แต่ว่าบ่แม่นเหม็นแบบ คือเฮาเตะแหม คือเฮาตอนที่เฮาเตะมันเหม็นแฮงแม่จ้ะ อันนี้มันแบบเหม็นแบบว่าหอมเนาะจ้ะ คือผักคะนี่ กินได้ แกงอึ่งใส่หน่อไม้นี่เป็นเมนูที่แบบ สุดยอดอีกเมนูหนึ่งแล้วจ้ะ เบิดโตเลย อันนี้ผักก้านจอง อันนี้ก็สุดยอดความเข้ากันเหมือนกันจ้ะ ผักก้านจอง อันนี้ เครือตดหมา ที่มันเหม็นๆ แม่จ้ะ ที่ว่าเฮาย่างเตะแล้วมันเหม็นอะ แต่ว่าแถวบ้านกุ้งมันมีผู้กินอยู่เนาะจ้ะ เครือตดหมากับแกงหน่อไม้นี่ ก็เลยเอามาลองเบิ่ง เห็ดหูหนู เห็ดหูหนู หูข่อยบ่แม่นหูไผ ใบมะขามก็กำลังป่งทางหลัง พี่น้องเบิ่ง อึ่งไข่นะ พิลึกอีหลี ไข่เน้นๆ ผักสะแงง ผักคะ กุ้งเคยแบบ แกงแล้วก็กินลงคลิปเทื่อหนึ่งนะจ๊ะ มีพี่น้องว่า มันสิคือบ่เนาะจ้ะ แกงหน่อไม้ใส่อึ่ง พี่น้องลองเบิ่งเด้อจ้ะ แถวบ้านเพิ่น แถวบ้านกุ้งเพิ่นแกงนะจ๊ะ บ่แปลก แซ่บพร้อม ถ้าพี่น้องบ่เชื่อนะจ๊ะ ลองเบิ่ง แกงใส่ลองเบิ่งจ้ะ นัว นัวเข้ากัน แต่ว่าถ้าผักหมุนๆ มันจั่งสินัวกว่า น้ำแกงหน่อไม้สินัว เครือต้นหมากน่าจะมีประโยชน์ทางยาเด้อจ้ะ เบิ่ง อ่อนๆ ลองเบิ่งเด้อจ้ะ เครือต้นหมากนี่ ก็บ่ได้เหม็นแฮงเด้อจ้ะ ตอนตำคือจั่งเหม็นแฮง ตอนเฮาแบบย่างไปตำแบบบังเอิญนะจ้ะ อันนี้ธรรมดา ไข่อึ่ง หลานมาเล่นนำ ไข่เน้นๆ เต็มท้อง เบิ่งจ้ะ ไข่อึ่ง อุ้ย ไข่เน้นๆ เลย ป๊าด แซ่บแฮง แกงฮ้อนๆ แล้วก็กินกับหลายๆ คนยามเที่ยงอะจ้ะ สุดยอดแฮง ผักสะแงง ต้มอึ่งใส่ใบมะขามอ่อนนะจ๊ะ ซั่ว หรือว่ามาแกงใส่หน่อไม้แบบนี้ก็แซ่บ ปิ้งกินกับตำบักถั่วก็แซ่บอ่ะ มะอึนี่กะ แกงใส่กะแซ่บจ้ะ บรรยากาศอยู่นามื้อนี้ เมื่อวานนี้ฝนตกนะจ๊ะ เพิ่นได้อึ่ง พอมื้อนี้มากะร่มเย็น บ่ค่อยร้อนปานใดจ้ะ ไคแน่ มื้อตะเก่าโว้ย เกือบเปื่อยแล้วจ้ะ ร้อนแฮง ลองเบิ่งดูจ้ะ เครือต้นหมาก แต่บ่รู้ว่าภาคอื่นเพิ่นเอิ้นว่าใบอิหยังเนาะจ้ะ แต่เคยได้ยินมาว่า มีอันสรรพคุณทางยาด้วยจ้ะ ภาษากลางเอิ้นหยังน้อ บักพริกกะลอ แซ่บ ลืมเล่าให้ฟังเนาะจ้ะพี่น้อง มื้อนี้กุ้งไปเอาอัน อิหยังเกาะ ผักกันจองเนาะจ้ะ ทางมานานี่ล่ะ มันล่มเนาะจ้ะ เกือบแม่นขึ้นมาบ่ได้ เบิ่งจ้ะ เครือต้นหมา โอ้ย อวบแฮง พี่น้องเบิ่ง เครือต้นหมา อย่าว่าอันกุ้งกินพิเรนปินแปลกเด้อจ้ะ แต่ว่าบ้านกุ้งเพิ่นมีคนกินอีหลีเด้อจ้ะ แต่ว่ากุ้งน่ะกินเทื่อแรกเนาะจ้ะ ลองเบิ่ง เครือต้นหมา แล้วก็ผักกันจองเนาะจ้ะ เกือบแม่นลงไปแล้วเกือบแม่นขึ้นบ่ได้ ไปเอาผักกันจองเนาะจ้ะ ดินมันล่มเนาะ นี่เนาะจ้ะ กุ้งกะพามากินแกงหน่อไม้เนาะจ้ะ ใส่อึ่งเนาะจ้ะ อึ่งเผา อึ่งแม่ไข่เนาะจ้ะ แซ่บๆ จ้ะ ใส่อึ่งนี่ นัวเนาะจ้ะ แกงหน่อไม้สินัวขึ้น แซ่บเนาะจ้ะ เข้ากัน เข้ากันเนาะจ้ะ เมนูนี้กุ้งแบบนำเสนอเลยเนาะจ้ะ อยากให้ลองเนาะจ้ะ ว่ามันแซ่บอีหลีเนาะจ้ะ บางคนเพิ่นก็ว่าบ่เคยกินเนาะจ้ะ บ่เคยเห็นแบบนี้เนาะจ้ะ สำหรับคลิปนี้กุ้งกะต้องไปแล้วเนาะจ้ะ จังใดก็ต้องฝากเนาะจ้ะ กดไลค์ กดแชร์ กดติดตามเนาะจ้ะเนาะ มื้อนี้กุ้งก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าเด้อจ้า สวัสดีค่ะ